అన్నోన్ పర్సన్ పార్సల్ అయితే దొగ్గంత పోతుంది తాగితే ఇలా ఫ్లిప్కార్ట్ అంటే తను పాపకి ప్యాకింగ్ చేశాను అయితే మంచిగా ఉడికిపోయింది ఇది కొంచెం హలో అండి గుడ్ మార్నింగ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నర్మదా వ్లాగ్స్ ఇదైతే సండే వ్లాగ్ మార్నింగ్ లేచేసాను అమ్మ వాళ్ళు అయితే ఊరికి వెళ్ళారు కమ్మలు కూడా లేరు కదా సో ఇల్లంతా చాలా చెత్తగా ఉంది నిన్నంతా ఫంక్షన్కి ప్రోగ్రామ్స్కి వెళ్ళేసి వచ్చి మంచికు లేచాడు తను పాప అయితే ఇంకా లేవలేదు చూసేద్దాం రండి లేదులే మన తను పాప ఫుల్ డీప్ స్లీప్లో ఉంది 8 అయింది టైము ఇప్పుడు లేచాము మంచికు కూడా 6 నుంచి లేపుతున్నాడు ఇంక ఇవన్నీ సర్దాలి ఎప్పుడు సర్దాలో ఏంటో నిన్న అంటే తను పాపకి ప్యాకింగ్ చేశాను కదా ఏదైనా తీసుకొని వెళ్దామని మేకప్ తీసుకొని వెళ్ళాను మేకప్ ఐటమ్స్ బట్ వాళ్ళ మాస్టరే మేకప్ చేశారు అందుకని ఇవన్నీ అలానే ఉన్నాయి క్లీన్ చేయాలి ఫస్ట్ అయితే ఏమైనా తీసుకోవాలి దొగ్గేస్తుంది కదా కషాయం చేస్తాను తాతవా చేద్దా ఫస్ట్ కిచెన్ అయితే క్లీన్ చేసేద్దాము తర్వాత కషాయం చేసుకుందాము నిన్న అక్కడ సౌండ్ బాక్స్కి ఇయర్స్ అంతా కూడా ఇప్పటికీ మాట్లాడుతుంటే ఎక్కువ కొడుతున్నట్టు అనిపిస్తుంది నా సౌండ్ నాకే ఎక్కువలాగా అనిపిస్తుంది పోనానా లవ్వో ఏమి ఆడేయొద్దు ఆడే ఉన్నవి అక్కడే ఉంది బంగారు రోజు అయితే అమ్మ చేస్తుంది ఈ వర్క్స్ అన్ని కూడా ఎందుకంటే నాకన్నా ముందు అమ్మని లేస్తుంది కదా సో కిచెన్ క్లీనింగ్ అంతా కూడా తనే చేస్తుంది ఈ రోజు లేదు కదా సో ఈ వర్క్స్ అన్ని మనవన్నమాట ఈరోజు సో ఫస్ట్ ఇక్కడ పైన షెల్ఫ్ మీద ఉన్నదంతా కూడా క్లీన్ చేసేసుకుంటే కింద స్వీపింగ్ చేసుకోవడానికి ఈజీ అయిపోతుంది వేస్తానా మంచికు వాడు రోజు లేట్గా లేచేవాడు ఈ రోజు తొందరగా లేచేసి లేపుతున్నాడు 6:30 కల్లా లేచి అప్పటి నుంచి మమ్మీ లేయి పోదాం బయటికి అని థ్రోట్ ఇన్ఫెక్షన్ అయినట్టు అనిపిస్తుంది అందుకనేసి కషాయం కోసం నేను ఇక్కడ శుంఠి పచ్చి శుంఠి అయితే తీసుకున్నా అలాగే గార్లిక్ టర్మరిక్ అంటే పచ్చి టర్మరిక్ అయితే తీసుకున్నా పసుపు కొమ్మ అలాగే కొన్ని తులసి లీవ్స్ చెక్క మిరియాలు అయితే తీసుకున్నాను వీటిని అన్ని మిక్సీ అయితే వేద్దాం అనుకుంటున్నా మిక్సీ అయితే పట్టేసుకున్నాను చూడండి ఇలా జింజర్ గార్లిక్ ఇవన్నీ కూడా మనకి బ్లడ్ని మంచిగా ప్యూరిఫై చేస్తాయి బ్లడ్ క్లాట్స్ ఉన్నా కూడా తగ్గిపోతాయి అన్నమాట సో ఎంటీ స్టమక్ ఇలా తీసుకోవడం చాలా మంచిది థ్రోట్ ఇన్ఫెక్షన్ కనే కాదు బ్లడ్ క్లాట్స్ని రిమూవ్ చేయడానికి కూడా ఈ కషాయం చాలా హెల్ప్ అవుతుంది కారంగా ఉంటుంది అవసరమైతే బెల్లం వేసుకోవచ్చు నేనైతే బెల్లం యాడ్ చేయను కషాయానికి అంతా రెడీ చేసేసి స్టవ్ మీద పెట్టేసి ఇక బయట క్లీనింగ్ స్టార్ట్ చేద్దామని బయట క్లీనింగ్ అయితే చేస్తూ ఉన్నా తను పాప మేబీ టైర్డ్ అయింది అనుకుంటా అందుకే ఇంకా లేవలేదు మంచిగా చూడండి స్కూల్ ఉన్నప్పుడు అస్సలు లేవడు స్కూల్ లేదు హాలిడేస్ ఉన్నాయంటే ఫస్ట్ లేచేసింటాడు కషాయం అయితే మంచిగా ఉడికిపోయింది ఇది కొంచెం గోరువెచ్చగా అయ్యేంత వరకు బయట పెట్టేసి తీసుకుందాము
హనీ అమ్మ డీ ఫ్రిడ్జ్లో పెట్టేసి గట్టిగా అయిపోయింది. అందుకనేసి ఇంకా నేను ఆర్గానిక్ జాగ్రీ పౌడర్ ఉంటే ఇంట్లో దాన్ని అయితే వేసుకున్నాను. సో ఇదైతే కొంచెం చల్లారింది. మరీ వేడిగా ఉన్నప్పుడు ఇస్తే పిల్లలు తీసుకోరు కదా, కొంచెం గోరువెచ్చగా అయినప్పుడైతే ఫిల్టర్ చేసేస్తున్నా. మన చీకుకి ఒక హాఫ్ ఇస్తున్నా అంతే, నేను ఫుల్ తీసుకుంటా. సో ఇందులోకి ఒక హాఫ్ లెమన్ అయితే పిండేసుకుంటున్నా. తీయ తీయగా పుల్ల పుల్లగా బాగుంటుంది. చూడండి వాడు దగ్గుతూ ఉన్నాడు. నాకు కూడా కొంచెం థ్రోట్ చాలా ఇబ్బందిగా ఉంది, మాట్లాడుతుంటే మీకు అర్థమవుతుంది అనుకుంటా. వాయిస్ చాలా తేడా పడుతుంది. సో కషాయం అయితే రెడీ అయిపోయింది. చీకుగడకు చాలు. చూడు దొగ్గుతున్నాడు, చూడు దొగ్గంత పోతుంది తాగితే, లేదంటే డాక్టర్ ఇంజెక్షన్ వేస్తాడు. చూడి, ఇంజెక్షన్ కావాలన్నా కషాయం కావాలన్నా? తాగు ఒకసారి, టేస్ట్ చేసి ఎట్లుందో చెప్పు, వీళ్ళు చూస్తారంట. ఇబ్బందిగా బాగుందని చెప్తున్నట్టున్నాడు వాడు ఎక్స్ప్రెషన్ చూస్తుంటే. బాగుందా నాన్న? తాగు మరి, తాగల నువ్వు తాగు. కారం అవుతుందా? తాగల తొందరగా. నేను చీకు కషాయం తీసుకున్నాము. తను పాప అయితే ఇప్పుడు లేచింది. ఇక బ్రేక్ఫాస్ట్కి నేను కొంచెం బిసిబెళ బాత్ అయితే చేసుకున్నాను. ఈ వ్లాగ్ వచ్చేసి చాలా ఓల్డ్ వీడియో, అంటే మన తను పాప డ్యాన్స్ కాంపిటీషన్కి వెళ్ళింది కదా, దాని నెక్స్ట్ డే వ్లాగ్ అన్నమాట. అప్లోడ్ చేయడం చాలా లేట్ అయిపోయింది. స్టార్ట్ చేసినాను. ఫ్లిప్కార్ట్లోనే ఇప్పుడు ఐస్ క్రీమ్ ఆర్డర్ పెట్టినప్పుడు బర్త్డే సర్ప్రైజ్ అని ఉండే. సో సరే. అయ్యో ఏం అట్లుప్పుతున్నావు? ఏమున్నాయి దాంట్లో? ఏటివి రావన్నీ? బర్త్డే సర్ప్రైజ్ అని 1 రూపీస్కి అయితే ఉండే, 300 సంథింగ్ ఆర్డర్ పెట్టుకున్నందుకు. సో లస్సీ అంట. ఓ అన్నీ అవే ఇచ్చినారు. బటర్ మిల్క్. సరే నాన్న. స్మూత్ లస్సీ అంట. ఇది ఏంద్రా? పన్నీర్ టిక్కా మసాలా మిక్స్. ఓకే, పన్నీర్కి పనికొస్తుంది. ఇది వచ్చేసి చట్నీ డిప్ అంట. ఉండు ఒక నిమిషం. ఇది చూడు నాన్న ఎట్లుంది. పెన్సిల్, మ్యాగీ మసాలా మిక్స్, ఇవన్నీ కూడా 1 రూపీకి అయితే వచ్చాయి. అంటే మనం 300 రూపీస్ అలా కొంచెం బటర్, అలాగే మన చీకుగడ ఐస్ క్రీమ్స్ అని ఆర్డర్ పెట్టుకుంటే ఇవైతే ఫ్రీగా ఇచ్చినారు. 1 రూపీకి ఆ బాక్స్లో ఏమున్నాయా అనుకున్నాను, చూద్దాం అనేసి దాన్ని కూడా కార్ట్లోకి అయితే యాడ్ చేసుకున్నాను. 300 రూపీస్ పైన షాపింగ్ చేస్తే మనకి ఇలా ఫ్లిప్కార్ట్ మినిట్స్ బర్త్డే సర్ప్రైజ్ అది ఇప్పిండేదే నాన్న. సో ఒక చిన్న బిగ్గి అయితే యాడ్ చేశారు. ఒక లస్సీ, ఇంకొకటి బటర్ మిల్క్, ఇది మసాలా, ఇది చట్నీ మసాలా. అదేంది నాన్న? అది తీసుకో. అది పెన్సిల్, లవిత్కి హోంవర్క్ రాసేందుకు పెన్సిల్, నటరాజ పెన్సిల్ అంట. అదేంటో నాకు నటరాజ కన్నా అప్సర అయితే నచ్చుతాయి. పెట్టు నువ్వే.
బెడ్రూమ్ అంతా కూడా క్లీన్ చేసేసాను. బెడ్రూమ్ అంతా క్లీన్ చేసి బ్రేక్ఫాస్ట్ చేసి బెడ్రూమ్ క్లీన్ చేసాము. ఇంక తర్వాత వచ్చేసి మన చీకు గాడిని వెళ్ళి కటింగ్ చేయించుకొని వచ్చాము. చూడండి ఎలా ఉన్నాడు, క్యూటా. మంచిగా సైలెంట్గా కూర్చొని చేయించుకున్నాడు. ఇంకా ఇవైతే మన చీకు గాడికి వచ్చిన పార్సల్స్. అన్నోన్ పర్సన్ పార్సల్ అయితే పంపించారు. ఎవరు అనేది నాకు తెలుసు, బట్ మన చీకు గాడికి అయితే తెలీదు. నానా లవ్వు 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 లవ్వు, నీకు పండు పాప తెలుసా? పండు పాప తెలుసా? సో రక్షాబంధన్ కోసం పండు పాప అయితే పంపించింది మన చీకు గాడి కోసము. దీంట్లో ఏముందో తెలియదు నాకు కూడా, చూడాలి. అంటే పండు పాప గుర్తుందే గుర్తులేదా నీకు? గుర్తుందే. ఎంత పెద్దగా ఉంది చెప్పు పండు పాప? సన్నగా ఉందా? పండు పాప సన్నగా ఉందంటే ఇంకా చూడి, పండు పాప నీకోసం గిఫ్ట్ పంపించింది. లవిత్ అన్నయ్యకి రక్షాబంధన్ కనేసి గిఫ్ట్ పంపించిందంట. ఏముందో తెలియదు దీంట్లోనా. వాట్ ఈస్ దిస్? ఉండు నాన్న. ఒక మగ్గు ఉండే నాన్న, చూపిస్తాను ఉండే వాళ్ళకి. ఐ లవ్ మై బ్రో అంట. ఎంత క్యూట్. చూపించిస్తాను వాళ్ళకి. ఐ లవ్ మై బ్రో అనేసి ఉంది. చాలా బాగుంది. పండు పప్ప థ్యాంక్ యూ చెప్పు. నువ్వు ఇక్కడికి వచ్చి చెప్పు, అక్కడ చెప్తే పండు దగ్గరికి రా. అంత దూరం వద్దు, అంత దగ్గరికి వద్దు, దూరం రా. థ్యాంక్ యూ పండు. దీంట్లోన రాఖీ కూడా ఉంది. మన చీకు గారికి టై చేయాలంట. అండ్ హ్యాపీ రక్షాబంధన్ బాయ్ బెహన్ అనే ఒక గ్రీటింగ్. సో పండు పాప అయితే పంపించడానికి కుదరదు, అక్కనే పంపించింది. సో పసుప కుంకుమన అక్షంతలు, మేబీ ఇది కుంకుమ. అవును సారీ, కుంకుమ అక్షంతలు కూడా ఉన్నాయి దీంట్లోన. సో దీన్ని తనుతో టై చేయించు, బట్ పండు పాప పంపించిందని చెప్పి టై చేయించు అనేసి అక్క అయితే చెప్పింది నాకు కాల్ చేసి. ఒకసారి చెప్పు, ఇక్కడ తిరుగు. పండు థ్యాంక్ యూ పండు అను. అక్కడ చూడాడు చూడు. ఇది పట్టుకో ఇట్లా చేతిలో. పండు పాపకి థ్యాంక్ యూ చెప్పేసా. సో ఇవి వచ్చేసి మన చీకు గారికి. నేను ఫస్ట్ డే వచ్చేసి ఈ పార్సల్ వచ్చింది. అక్క చెప్పిండే కదా, ఓకేలే మన చీకు గాడికే, బట్ వెయిట్ ఎక్కువ ఉంది, ఏముందబ్బా అని అనుకున్నాను. నెక్స్ట్ డే మళ్ళీ అంటే ఓపెన్ చేయలేదు. నేను చీకుతో ఓపెన్ చేద్దామంటే ఉన్నప్పుడు చేద్దాం అనేసి ఓపెన్ చేయలేదు. తర్వాత వచ్చేసి ఈ పార్సల్ వచ్చింది. నేను అక్క పార్సల్ పెట్టింది అని చెప్పింది కదా, ఇదేంటి అని అనుకున్నా. సో ఇది వచ్చేసి జనార్దన్ అన్నయ్యకి. నేను రాఖీ టై చేశాను, బట్ తను పంపించింది. మంచిగా ప్యాకింగ్ అయితే చాలా బాగుంది. ఇది వన్ కైండ్ ఆఫ్ రాఖీ. ఇక్కడ రుద్రాక్ష ఉంది మధ్యలో. చూడన్నా, కుంకుమ అంతా చెల్లిపోయింది, ఏంటో తెలియట్లేదు. కలర్ అంతా పింక్ పింక్ అయిపోయింది. జనమాంకది. సో ఇది తను పాప బయట ఆడుకుంటూ ఉంది. తను పాప వచ్చిన తర్వాత మళ్ళీ మన చీకు గాడికి మొన్న తను పాప కట్టింది పోయింది. సో మళ్ళీ టై చేయిస్తాను. ఈ మగ్గ వీడి ఇరుగొట్టేస్తాడు అనుకుంటా, పైన భద్రంగా దాచిపెట్టాలి. క్యూట్గా ఉంది కదా, చూడండి. బోత్ సైడ్స్ సేమ్ ప్రింటింగ్ అయితే ఇచ్చారు.
వెదర్ బాగాలేదు కదా, సో అందరికీ కోల్డ్ కాఫ్, మాట్లాడడానికి వాయిస్ ఓవర్ ఇచ్చేకి కూడా నాకు కుదరట్లేదు, అంటే షార్ట్ వీడియోస్కి అలా రోజు ఇస్తాను కదా. సో ఇది వచ్చేసి అన్నయ్యకి నువ్వే కట్టు అని చెప్పింది. అన్నయ్య వచ్చినప్పుడు టై చేద్దాము. ఇక్కడతోనే వీడియోని ఎండ్ చేద్దాం అనుకుంటున్నాను, ఎందుకంటే వీళ్ళతో మనకి మామూలుగా ఉండదు. సో వీళ్ళని చూసుకోవడమే టైం అంతా సరిపోతుంది. అంతే అండి వీడియో నచ్చితే ఒక చిన్న లైక్ చేసి ఛానల్ని సపోర్ట్ చేయండి. అంటే నెక్స్ట్ వీడియో కీప్ వాచింగ్ అవర్ వీడియోస్. టేక్ కేర్. బాయ్ చెప్పు వాళ్ళకి. బాయ్ ఫ్రెండ్స్. బాయ్ బాయ్.